자, 여러분 반갑습니다. 오늘은 15번째 강연이 되겠습니다. 지난 시간에 이어서 계속해서 이 제너럴라이제이션 일반화에 대해서 강의를 하도록 그렇게 하겠습니다. 자, 슬라이드에서 보시는 바와 같이 싱글 인헤리턴스, 자, 이 우리말로 단독 상속, 여기 one class inherit from another, 한 클래스가 다른 클래스로부터 이 상속을 받는 그런 경우를 우리가 single inheritance, 여기 예를 보면 여기 account라는 클래스가 있어요. 여기 saving account, checking account가 있잖아, 그지요? 이 account라는 클래스와 savings, checking이라는 클래스 간의 이 relationship을 solid line with filled small triangle, 요 심볼로 표현을 했어요. 자, 여러분 앞으로 요 심볼이 나오면 무조건 solid line with filled small triangle이 나오면 무조건 요거는 generalization 또는 inheritance relationship이다. 여기 generalization relationship, 딴 말로 inheritance relationship 이렇게 얘기를 합니다. 자, 이 위로 올라가면 우리가 generalization, 밑으로 내려가면 어떻게 되지? specialization relationship 이렇게 얘기할 수도 있겠지, 그지요? 자, 이 account 위에 있는 account를 우리가 super class, 밑에 있는 걸 우리가 sub class, 위에 있는 거를 우리가 ancestor 선조 조상이지, 그지요? descendants 밑에 있는 거를 조상 이 후손들 descendants 이렇게 얘기합니다. 자, 위에 있는 거를 parents, 밑에 있는 걸 child parent class, child class, super class, sub class, descendant class, ancestor class 이렇게 얘기를 합니다. 자, 이 클래스는 무조건 name이 있고 attribute가 있고 operation 또는 method가 있지, 그지요? 요 가로 열고 닫고 심볼은 무조건 method를 이렇게 표현을 해. 자, 여기 클래스 네임은 네임은 명사로 붙여야 돼. 이 클래스는 오브젝트, 이 클래스는 noun, 명사야. 자, 여기 attribute는 noun이라고 그랬어. 명사로 이름을 붙여야 돼. 여기 operation은 동사야, 버브. 동사로 이름을 붙여야 돼. 여러분, withdraw, 명사야, 동사야? 인출하다, 그런 말이야. create, statement, create, 만들다, 생산하다, 뭐 이런 동사잖아. 동사로 네이밍을 하라는 거야, operation, method는. 자, 여러분 그이 싱글 이네리턴스, 페어렌츠가 하나지, 페어렌츠가 하나지, 그지요? 자, 여기 a class can inherit from several other classes. 자, 이게 그 슈퍼 클래스가 하나가 아니고 멀티플, 여러 개인 경우를 우리가 멀티플 인헤리턴스 이렇게 얘기를 해. 여기 버드를 한번 봐봐. flying thing, 날아는 것. 여기 애니멀 동물, 이 버드는 날라다니잖아, 그지요? flying thing이면서 애니멀 동물이잖아, 그지요? 동물로부터 상속받을 수 있고 flying things로부터 상속받을 수 있지, 그지요? 물론 flying things에는 에어플레인, 헬리콥터 뭐 등등 수없이 많지. 애니멀에 뭐 울프, 뭐 호스, 뭐 등등 많겠지, 그지요? 자, 요 각각은 애니멀로부터 싱글 이네리턴스인데, 싱글 이네리턴스인데 이 버드만 플라잉 띵하고 애니멀로부터 이렇게 멀티플 인헤리턴스를 하지, 그지요? 자, 여러분 멀티플 인헤리턴스는 우리가 소프트웨어를 설계할 때 요런 거는 조심해야 돼. 요런 거는 없애버려야 돼. 쪼개야 돼. 쪼개야 돼. 중복이 돼도 리던던 해도
쪽에서 우리가 없어야 돼. 여기 use multiple inheritance only when needed and always be cautious. 꼭 필요할 때만 사용하라는 거야. 디자인할 때 사용할 때 늘 조심해라. 아니 사용하지 말라는 거야. 예. 자 여러분 single inheritance만 잘 생각하면 되지요. 여기 what is inherited? 우리가 무엇을 상속받을 것인가? 어? A subclass inherit is parent attribute operation and relationship. 여기 아주 우리가 super parent 이 클래스로부터 이 ancestor 클래스로부터 우리가 상속받는 것은 attribute를 가질 수 있, 상속받을 수 있어요. operation을 받을 수 있어, relationship을 받을 수 있어. super parent 클래스가 가지고 있는 완전하게 모든 것을 다 상속받을 수 있다 그 말이지. 가지고 있는 게 super parent 클래스가 가지고 있는 게 attribute operation 그리고 relationship밖에 없어. 자 여기 a subclass may add additional attribute operations relationship. 슈퍼 클래스, 페어렌츠 클래스가 가지고 있는 거를 또 기술할 필요 없어. 서브 클래스에서는 자기만이 유일하게 가지고 있는 것, 에디셔널 애트리뷰트 오퍼레이션 릴레이션십만 추가하면 돼. 리디파인 이네리티드 오퍼레이션스. 우리가 서브 클래스, 슈퍼 클래스에서 가져온 이네리트한 오퍼레이션을 우리가 redefine 재정의해서 사용할 수 있어. 이때 우리가 be caution, use caution 주의하라는 거예요. 자, common attribute operations and or relationships are shown at the highest applicable level in the hierarchy. 여기 inheritance leveraged similarity among classes. 자, 여기 super parent 클래스로부터 attribute operation 그리고 relationship을 우리가 가져올 수 있다는 겁니다. 자, 여기 what's a package? 자, 우리가 unified modeling language에는 이 modeling language의 기능을 extension 확장하기 위한 extension UML extension mechanism이 있어요. 그 메커니즘이 세 개가 있는데 첫 번째가 패키지, 두 번째가 스테레오 타입, 세 번째가 텍지드 밸류. 이 세 가지 메커니즘이 있어. 그 중에 패키지에 대해서 한번 공부를 하도록. 자, 패키지. 여러분들 그 짐을 옛날 그 이 보따리 장사할 때 그 짐을 그 이 꾸리잖아, 그지요? 패키지로 꾸리지, 그지요? 그래야 펼쳐놓고 효율적으로 그 이 매매 거래를 할 수 있지, 그지요? 자, 여기 a package is a general purpose mechanism for organizing elements into groups. 자, 이 패키지가 general purpose mechanism. 여러분 general의 반대는 special이야. special purpose 특수 목적, general purpose 일반 목적, 보편적인 목적, general purpose 공통적인 목적을 얘기를 해. 공통 목적 메커니즘이다. 뭐를 위한 거냐면 요소들을 집단으로 그룹으로 organizing 조직화하기 위한 일반 목적 메커니즘이다. 여기 is a model element that can contain other model elements. 여기 model 요소는 다른 model 요소를 포함할 수 있다. 여기 package can be used to organize model under development as a unit of configuration management. 여러분 형상 관리의 중요한 그 단위를 우리가 package라고 그래. 여기 Unified Modeling Language의 패키지 심볼은 Large Rectangle with Small Rectangle or TAB이라고 해요. TAB, TAB.
large rectangle with tap 이렇게 얘기를 합니다. 자, 이 패키지 네임이 이렇게 패키지 large rectangle 안에 들어 있어. University Artifacts라는 패키지야. 만약에 이 내부에 어떤 클래스 또는 어떤 패키지로 구성되어 있는지를 그림으로 나타내려면 요 네임은 스몰 탭에 이 스몰 렉탱글에 요 네임을 요쪽에다 쓰는 거야. 요 안에 뭔가 좀 보여주려면. 자, 우리가 이 패키지 메커니즘이 유니파이드 모델링 랭귀지의 익스텐션 메커니즘이다. 익스텐션 메커니즘 UML을 확장할 수 있어요. 자, 이 패키지 안에 패키지가 또 들어갈 수 있다. 그런 말이야, 여기. A model element, they can contain another model element. 자, 여기 패키지 contains classes. The package, university artifact contain these five classes. 조금 아까 university artifact가 있다. 이 university artifact에 여기 하나, 다섯 개의 클래스가 들어있다. 그런 말이야. 패키지에 이 다섯 개 패키지 클래스를 꾸러미로 패키지로 가지고 있습니다. 코스라는 클래스, 프로페서 클래스, 스케줄, 스튜전, 이 코스 오퍼링 이렇게 다섯 개 클래스를 합쳐서 우리가 유니버시티 아티팩트라는 패키지로 패키징을 한 거야. 그룹핑을 한 거야. 그지요? 자, 여기 그 what's an object, what are four principles of object, orientation, 뭐 여기 등등, polymorphism, generalization, package 있습니다. 자, 여러분들한테 오늘 제가 중요한 그 principles of object orientation을 제가 여러분들한테 설명을 했습니다. 자, 요 마주를 끝나기 전에 여러분들한테 제가 몇 가지 얘기를 좀 하고 싶습니다. 이 객체 기술, 이 오브젝트 테크놀로지가 나온 지는 사실 그 50년 전에 이 오브젝트 테크놀로지가 나왔어요. 기술이. 근데 이 일을 지난 그 40년 동안 그 실용화를 하지 못했어. 이 기술이 나왔음에도 이런 아이디어가 나왔음에도 이거를 실용화를 하지 못했어요. 그것이 이제 이 IT 컴퓨터 소프트웨어 기술이 이제 점점 발전하면서 오브젝트 테크놀로지가 이게 아주 효율적인 거구나라는 그런 그 결론에 도달하게 되고, 아까 말씀드린 그레디 부치, 제임스 럼버, 이바 야콥슨이 콜라보레이션, 코워크, 이 일을 같이 연구를 같이 해서 유니파이드 모델링 랭귀지, 유니파이드 프로세스를 만들어서 이제 전 세계에 일반화, 보편화를 했습니다. 자, 우리가 인간의 그 언어를 보면 그이 언어가 이렇게 구성이 돼. 언어의 가장 중요한 핵심 구성 요소가 여러분들 뭐라고 생각하십니까? 아까 얘기했던 noun, 명사, 그다음에 verb, 동사지, 그지요? noun and verb야. 여러분 어우, 교수님, 이 형용사도 있고, 뭐, 부사도 있고, 그렇잖아요. 뭐, 수식언도 있고. 여러분, 형용사가 뭐 하는 거지요? 명사를 보다 정교하게 꾸며주는 거지. 그지요? 그거 없어도 돼. 부사가 뭐지요? 부사, adverb, 부사. 부사는, 형용사나 동사를 꾸며주는 거지. 그지요? 보다 정교하게 설명하는 거예요. 그지요? 자, 여러분, 우리 인간의 자연 언어의 핵심도, noun and verb고,
우리 프로그래밍 언어 자바, C, 뿔뿔, 에이다, 스몰톡 등등 전 세계에 2,400개 프로그래밍 언어가 있는데 이 2,400개 프로그래밍 언어의 핵심도 noun and verb야, 그지요? 그러면은 이제 우리가 이 Unified Modeling Language, Object Technology의 핵심이 noun이고 verb잖아, 그지요? 자, noun을 다시 한번 정리합니다. 제가 명사를 이렇게 얘기했어요. 명사라는 단어, word, noun, words, 이것도 이게 명사고, noun, phrase, 명사구잖아, 그지? 이것도 명사고, noun, clause, 명사절도 명사지, 그지요? 역할이. 명사절 안에 뭐가 들었지? 명사절 안에 명사와 동사가 들은 건 알지요? 즉 동사가 명사하고 합쳐져서 명사가 되는 거야. 동사가 되는 게 아니고 자 그거를 우리가 클래스다, 오브젝트다 이렇게 얘기를 한다고 그랬어요. 그래서 여러분들 머릿속에 이 버브가 뭐냐 다시 한번 정리합니다. 오퍼레이션, 메소드, 펑션, 프로세스, 알고리즘 이게 다 동사지 그지요. 명사는 아까 attribute, 데이터 스트럭처, 데이터베이스, 스테이트 다 이게 같은 말이라는 것을 여러분들 잘 이해하시기 바랍니다. 그래서 배운 이 Principles of Object Orientation, 이 Abstraction Mechanism, Encapsulation Mechanism, Modularity Mechanism, Hierarchy Mechanism 이거 잘 이해하셔야 돼. 물론 아까 그 Generalization, Inheritance, Specialization, Polymorphism 이런 컨셉들을 얘기했습니다. 하여튼 여러분들 이런 원리를 잘 이용하면 여러분들이 세상사도 정확하게 여러분들 그 표현할 수 있다 저는 이렇게 생각을 합니다. 여러분 그 표현할 수 있다는 말이 이 problem solving 문제를 해결한다, thinking 생각한다 이게 다 같은 말이야. decision making 이 의사결정을 한다 다 같은 말입니다. Mapping, Representation, Description, Transformation, Reform, Innovation 이 다 같은 말입니다 사실. 자 오늘 여기까지 마치고 다음 마주를 다시 시작하도록 그렇게 하겠습니다. 여러분들 수고하셨습니다.